الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މުއުމިނު އަޅުތަކުންގެ ތެރެއިން ބަޔަކަށް ތަޢުރީފު ވަޙީ ކުރައްވާފަ. އެއިލާހު ވަޙީ ކުރައްވަނީ، تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا. އެބައިމީހުން، އެބައިމީހުންގެ އަރިކަށިތައް، އެބައިމީހުންގެ ތަންމަތިތަކާ ވަކިކުރޭ. އެބައިމީހުންގެ ވެރި ރައްބަށް ދުޢާކުރާ ޙާލު، އެ ބިރުވެތިކަމާ އެދުމާއެކީގަ. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޙަދީޘެއްގައި ވަނީ، من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. އީމާންކަމާ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޖުރު ލިބޭނެ ކަމުގެ ޔަޤީންކަމުގަ ހުރެ، ރަމަޟާން މަހު ދަމުނަމާދު ކޮށްފި މީހަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާގެ އިސްވެދިޔަ ފާފަތައް ފުއްސަވައިދެއްވާނެ. އާދެ، ދަމުނަމާދަކީ ސަލަފުއް ޞާލިޙުންގެ މަގު، އެބޭކަލުންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވި މަގު. އާދެ، އެބޭކަލުންގެ ޙާލު އަޅުގަނޑުމެން ބަލާލަމާތޯ، އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު އެކަލޭގެފާނުގެ ގެކޮޅު ތެރޭގަ ދަމުނަމާދު ނުކުރެވޭ ވަގުތެއް ރޭގަނޑުގެ އެއްވެސް ވަގުތެއް ނުދޭ. އެކަލޭގެފާނު ފުރަތަމަ ދަމުނަމާދު ކުރައްވާ، ތިންބައިކުޅަ އެއްބައިގެ އެކަލޭގެފާނު ދަމުނަމާދު ކުރައްވާ، އަނެއް ތިންބައިކުޅަ އެއްބައިގެ އެކަލޭގެފާނުގެ މަންމާފުޅު ދަމުނަމާދު ކުރައްވާ، އަދި އަނެއް ތިންބައިކުޅަ އެއްބައިގަ އެކަލޭގެފާނު ޚާދިމު ނަމާދު ކުރައްވާ. އެހެންކަމުން މުޅި ރޭގަނޑު އެއްކޮށް އެކަލޭގެފާނުގެ ގެކޮޅުގަ ދަމުނަމާދު ކުރެއްވުމުގަ. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް މި ދަމުނަމާދު ކުރެއްވުން އެކަލޭގެފާނުގެ ޢަމަލުފުޅުން ވަރަށް ފުރިހަމަޔަށް ދައްކަވާފައެވެ. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ރިވާކުރައްވާފައިވާ ޙަދީޘެއްގެ މާނާގައި ވަނީ، އެކަލޭގެފާނު ނަމާދުފުޅު ކުރެއްވުން ދިގުވެގެން ގޮސް އެކަލޭގެފާނު ފައިންޕުޅު ދުޅަވާ ހިސާބަށް ދާކަމަށް. އެހެންކަމުން މާތްވެގެންވާ ރަމަޟާން މަހު އަޅުގަނޑުމެން ވެސް ދަމުނަމާދު ކުރުމުގަ ދެމިތިބުމަށް އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައަޅަމާތޯ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށްވެސް މިކަމުގަ ތައުފީޤު ދެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى وسلم على خير خلقه محمد وآله وصحبه وسلم، والحمد لله رب العالمين.